안녕하세요. 건강을 지키는 가장 쉬운 방법을 알려드리는 건강한 생활 습관입니다. 오늘은 우리가 일상에서 자주 접하는 달콤한 식품, 바로 꿀에 대해 이야기해 보려고 해요. 꿀은 단순히 달달한 감미료가 아니라 우리 몸에 좋은 영향을 많이 주는 자연이 준 선물이라고 할 수 있어요. 오늘은 꿀이 어떻게 만들어지는지, 어떤 효능이 있는지, 그리고 어떻게 먹으면 좋을지에 대해 자세히 이야기해 볼게요. 먼저 꿀이 어떻게 만들어지는지 아시나요? 꿀벌들은 꽃에서 꿀을 모아 벌집으로 가져오는데요. 사실 벌꿀은 단순히 꽃에서 가져온 꿀을 저장한 것이 아닙니다. 벌들은 자신들의 침 속 효소를 섞어 숙성시키는 과정을 거쳐 우리가 아는 건강한 벌꿀이 탄생하게 되는 거죠. 이렇게 만들어진 꿀에는 비타민, 미네랄, 아미노산 등 다양한 영양소가 풍부하게 들어있어요. 정말 대단하지 않나요? 게다가 꿀 1kg을 얻기 위해서는 벌들이 무려 560만 송이의 꽃을 날아다녀야 한다고 해요. 상상만 해도 벌들의 노고가 느껴지네요. 그렇다면 꿀이 우리 몸에 어떤 영향을 줄까요? 먼저 꿀은 면역력을 강화하는 데 아주 좋아요. 꿀에는 강력한 항산화 성분과 항균 효과가 있어서 감기나 목이 아플 때 따뜻한 꿀물을 마시면 정말 효과가 좋답니다. 게다가 꿀은 상처 치유에도 도움을 주는데요. 상처가 난 곳에 꿀을 바르면 항균 작용 덕분에 상처 회복이 빨라진다고 해요. 예로부터 꿀은 한의학에서도 신경 안정과 피부 건강을 위해 사용되어 왔다고 하죠. 특히 꿀이 불면증, 기침가래, 관절염에도 효과가 있다는 사실 알고 계셨나요? 각 증상별로 꿀을 어떻게 활용하면 좋은지 알려드릴게요. 먼저 불면증이 고민이신 분들은 따뜻한 우유에 꿀을 한 스푼 넣어 드셔보세요. 우유 속 트립토판이 멜라토닌 생성을 도와서 잠을 잘 오게 해주고 꿀이 신경을 안정시켜 숙면을 유도하는 데 도움을 줍니다. 잠자기 30분에서 1시간 전에 드시면 숙면 효과를 볼 수 있어요. 그 다음은 기침과 가래인데요. 목이 자주 아프거나 가래가 끼는 분들은 무즙과 꿀을 함께 드셔보세요. 무즙 속 디아스타아제와 비타민C가 목의 염증을 완화하고 가래 배출을 원활하게 해줘요. 꿀과 함께 섭취하면 더욱 부드럽게 넘어가면서 효과를 높일 수 있습니다. 하루 2-3번 정도 공복이 아닐 때 드시면 좋아요. 그리고 관절이 안 좋으신 분들, 특히 관절염이 있으신 분들께는 강황과 꿀 조합을 추천드려요. 강황에는 강력한 항염증 성분인 커큐민이 들어있어서 관절의 염증과 부기를 줄이는 데 도움을 줍니다. 따뜻한 물이나 우유에 강황가루와 꿀을 섞어 마시면 효과를 볼 수 있어요. 아침 공복이나 자기 전에 드시면 좋습니다. 이렇게 꿀은 단순한 감미료가 아니라 우리 몸을 건강하게 해주는 훌륭한 자연의 선물이에요. 게다가 꿀은 지구상에서 상하지 않는 유일한 음식이라는 점 알고 계셨나요? 이는 꿀이 가진 강한 항균 작용 덕분인데요. 자연이 만들어낸 최고의 보존식품이라고 할 수 있죠. 그렇다면 꿀은 어떻게 먹으면 좋을까요? 꿀을 건강하게 먹는 방법 중 하나는 따뜻한 물에 타서 마시는 거예요. 이렇게 하면 소화에 좋고 몸을 따뜻하게 유지하는 데 도움을 줄 수 있어요. 또 요거트나 견과류와 함께 섭취하면 영양 균형이 더욱 좋아져요. 그리고 잠자기 1시간 전에 한 스푼 정도 꿀을 먹으면 체력 회복과 숙면에 도움을 준다고 합니다. 피곤하거나 컨디션이 좋지 않을 때 한번 시도해 보세요. 하지만 아무리 좋은 꿀도 과하게 섭취하면 문제가 될 수 있어요. 당분 함량이 높기 때문에 하루 1스푼에서 2스푼 정도가 적당하고, 특히 당뇨가 있으신 분들은 주의해서 섭취하는 게 좋아요. 그리고 1세 미만의 아기들은 보툴리누스균 감염 위험이 있기 때문에 절대 먹이면 안 됩니다. 마지막으로 우리가 먹는 꿀에는 사양 벌꿀과 자연 벌꿀 두 가지 종류가 있습니다. 사양 벌꿀은 벌들에게 설탕물이나 과당 시럽을 급여하여 만들어진 꿀이고, 자연 벌꿀은 벌들이 꽃에서 직접 채집한 꿀이에요. 자연 벌꿀은 영양소가 풍부하고 건강에 더 좋은 반면, 사양 벌꿀은 단순 감미료로 사용하기에는 나쁘지 않습니다. 목적에 맞게 선택하시면 좋겠죠? 이렇게 오늘은 꿀의 놀라운 효능과 건강하게 섭취하는 방법에 대해 이야기해봤어요. 자연이 선물한 이 귀한 식품을 잘 활용해서 건강한 생활을 유지해보세요. 오늘 이야기가 도움이 되셨다면 좋아요와 구독 잊지 마시고요. 다음에도 더 유익한 건강 이야기로 찾아올게요. 감사합니다.